까튜브 친구들 안녕. 오늘은 드디어 시나리오도 쓰고 본격적으로 좀 영상 촬영을 하는 날입니다. 평소에 이것도 시나리오 근데 쓰다가 중간에 귀찮아서 안 썼는데 오늘은 친구가 영상 편집도 아파 해준다고 해서 이렇게 영상을 찍고 있고 22일 수요일까지가 기한이라고 친구랑 얘기를 나눠서 이렇게 급하게 찍습니다. 그래서 오늘의 컨텐츠는 제가 자동차 업을 이제 하게 되었는데 그동안 되게 많은 사건이 있었어요. 많은 일들이 있었고 아무튼 자동차 영상을 찍을 건데 뭐 차량 설명을 찍을까 아니면은 뭘 할까 하다가 처음 영상이라서 근황, 자동차 일하게 된 근황에 대해서 간략하게 좀 말씀드리고 이렇게 하게 되었습니다. 원래 시나리오 적고 하려고 했는데 시나리오 적기 너무 귀찮아서 그냥 머릿속에 생각나는 거대로 하니까 그렇게 생각해 주시면 될 것 같아요. 일단은 이전 영상에 제가 두 번째 영상인가 보험 일 하게 된 거를 얘기를 했을 거예요. 그래서 한 6개월 정도 보험 일을 열심히 하면서 뭐 나름 실적도 꽤 나오고 쭉쭉 성장해 나가던 차였어요. 보험에 대해서도 뭐 사회적으로 인식은 좋진 않을 수도 있는데 또 사람들 얘기 들어보니까 다 필요성을 생각하고 있고 제가 얘기하는 거에 따라서 필요성을 느끼는 분들도 꽤 있더라고요. 그래가지고 열심히 하고 있는 찰나에 이제 지금 같이 일하고 있는 선배가 있어요. 그 선배를 사적인 모임에서 이제 만났는데 일단은 여기 회사 상황이 한 명이 이제 나가게 되는 상황이었어요. 그러다 보니까 여기도 한 명이 필요했고 그 선배가 되게 말을 잘해요. 되게 말을 잘하고 되게 진정성 있게 잘하시는 분이어가지고 저를 엄청 설득을 했죠. 저가 또 나는 능력이 좋고 괜찮다고 봤는지 추천을 하길래 보험 쪽은 거의 맨땅에 헤딩이거든요. 제가 직접 스케줄 작성하고 사람 만나러 가고 얘기하고 그런 건데 여기는 그런 건 아니고 그 대표님이 이제 오랜 인맥으로 인해서 되게 많은 커뮤니티가 형성이 되어 있어서 한 달에 몇십 건이고 자동차 견적 요청이 와요. 뭐 렌트라던가 뭐 등등 이런 게 견적 요청이 와서 전화 상담 잘하면 계약이 잘 되는 뭐 그런 방향이라서 좀 더 쉬워서 선택한 것도 있고 뭐 액수 자체도 차량이다 보니까 몇 천만 원 하잖아요. 그런 거에 대한 좀 다른 부분도 있고 해가지고 그래가지고 지금 6월 때부터 이제 한 3달 정도 넘게 이제 4달 차 돼가네요. 하고 있습니다. 간략하게 얘기를 했고 종종 이제 차량 정보라든가 이런 거 좀 올리려고 해요. 잘 될지는 솔직히 모르겠고 아무튼 생각은 그렇게 하고 있고 어떤 거라면 차에 관련된 모든 것 다 한다고 보시면 돼요. 뭐 장기 렌트, 뭐 단기 렌트, 리스, 신차 구매, 중고차, 매입, 매각, 뭐 자동차 보험이라던가 자동차 필요한데 돈이 없다, 대출이라던가 이런 것까지 연결이 되어 있거든요. 그래서 앞서 말했던 자동차에 관련된 모든 거를 다 한다 라고 보시면 될 것 같습니다. 그래가지고 뭐 댓글로 어떤 차 궁금하다 이런 거 올려주시면 그거에 대한 얘기도 할 거고 중간중간 또 유튜브 촬영하면서 또 인간적인 저 안동환의 모습에 대해서 올릴 거예요. 그리고 제가 뭐 블로그라던가 블로그네. 일단 블로그를 운영을 하고 있어서 설명에 블로그에 대해서는 참조를 해 놓을 테니까 오셔가지고 많은 자동차 정보 이런 거 보시면서 궁금하신 부분들 차가 필요하실 때 또 연락 주시면 너무 좋을 것 같습니다.
그러면 다음 시간에 또 뵙겠습니다. 안녕.